యెషయా గ్రంథము 25వ అధ్యాయము. స్తుతి గీతము. ప్రభూ, నీవే నాకు దేవుడవు, నేను నిన్ను హెచ్చించి కీర్తింతును. నీవు పూర్వమే చేసిన నిర్ణయములనెల్లా నమ్మదగిన తనముతో నెరవేర్చితివి. నీవు నగరములను శిథిలము గావించితివి, సురక్షిత నగరములను దిబ్బలు చేసితివి. గర్వాత్ములు నిర్మించిన ప్రాసాదములు నాశనమాయెను, వానిని మరలా కట్టబోరు. బలాఢ్యులైన ప్రజలు నిన్ను కీర్తింతురు, క్రూరుల పట్టణములు నిన్ను చూచి భయపడును. పేదలు నీ మరుగుజొత్తురు, ఆపదలో నున్నవారు నిన్ను ఆశ్రయింతురు. గాలి వానలో నీవు ఆశ్రయనీయుడవు, ఎండ వేడిమిలో నీవు నీడవు. శీతాకాలమున వచ్చు గాలి వానవలే, ఎండియున్న దేశమునకు తగిలిన బెట్టవలే క్రూరులు మమ్ము బాధించిరి. కాని నీవు మా విరోధులను అణగద్రొక్కితివి. మబ్బు ఎండవేడిమిని నాశనము చేసినట్లుగా నీవు గర్వాత్ముల సంతోషనాదములు అణిచివేసితివి. అభిషిక్తుడు వేంచేయు కాలమున జరుగు విందు. సర్వశక్తిమంతుడైన ప్రభువు ఈ పర్వతము మీద సకల జాతులకు విందు సిద్ధము చేయును. అది ప్రశస్త మాంసభక్ష్యములతో మధువుతో కూడియుండును. క్రొవ్విన పశువుల మాంసముతో తేరుకొనిన ద్రాక్షారసముతో నిండియుండును. సకల జాతి జనులు విచారముతో కప్పుకొనిన ముసుగును, సకల ప్రజలను కప్పియున్న దుఃఖపు తెరను ఈ పర్వతము మీద ఆయన తొలగించును. ప్రభువైన యావే మృత్యువును సదా నాశనము చేయును, ఎల్లరి కన్నీళ్లు తుడిచివేయును. భూమి మీద సకల స్థలములలో తన ప్రజలకు కలిగిన అవమానము తొలగించును. ప్రభువు స్వయముగా పలికిన పల్కిది. ఆ దినమున జనులు ఇట్లు చెప్పుకొందురు, ఈయన మన ప్రభువు, మనము ఈయనను నమ్మితిమి, ఈయన మనల కాపాడెను. ఈయన ప్రభువు, మనము ఈయనను విశ్వసించితిమి, ఈయన మనలను రక్షించెను, కనుక మనము ప్రమోదము చెందుదము. ప్రభువీ కొండను కాపాడును, కాని మోవాబును మాత్రము ఎరువు దిబ్బలో చెత్తను వలె త్రొక్కివేయును. ఈత కొట్టువాడు చేతులు చాచినట్లుగా మోవాబీలు చేతులు చాతురు, కాని ప్రభువు వారి పొగరు అణగించును, వారి హస్తములను ఆపివేయును. ప్రభువు ఉన్నత ప్రాకారములు కల మోవాబీల కోటలు కూల్చివేసి మట్టిపాలు చేయును. 26వ అధ్యాయము. విజయగీతము. ఆ దినమున యూదాలో ఈ పాట పాడుదురు. మాకొక బలమైన పట్టణము కలదు, ప్రభువే దాని ప్రాకారములను బురుజులను కాపాడును. నగర ద్వారములు తెరువుడు, విశ్వాసముతో నీతితో కూడిన జాతి లోనికి ప్రవేశించునుగాక. ప్రభు స్థిర మనస్సుతో నిన్ను నమ్ము వారికి నీవు పరిపూర్ణ శాంతి నొసగుదువు. మీరు సదా ప్రభువును నమ్ముడు, ఆయన మనకు శాశ్వతమైన రక్షణ దుర్గము. ఆయన ఉన్నత భవనములతో ఉప్పు నగరమున వసించు వారిని మన్నుగరపించెను. ఆ నగరమును కూలద్రోసి మట్టిలో కలిపెను. పీడనకు గురి అయిన దీనాత్ములు ఆ నగరమును తమ కాళ్లతో త్రొక్కుదురు. కీర్తనము. ప్రభూ, నీవు సజ్జనుల త్రోవను తిన్నని దానినిగా చేయుదువు, వారి మార్గము నునుపుగా ఉండును. మేము నీ ఆజ్ఞలు పాటించి నిన్ను నమ్మితిమి. నీ నామమును నీ స్మరణమును మాత్రమే
మేము కోరుకొందుము. రేయి పూర్ణ హృదయముతో నేను నిన్ను అభిలషించితిని. వేకువ వేళ పూర్ణ మనసుతో నిన్ను ఆశించితిని. లోకములో నీ విధులు చెల్లుబడి అయినప్పుడు భూలోక వాసులు నీ న్యాయమును అర్థం చేసుకుందురు. నీవు దుష్టులకు కరుణ చూపినను వారు న్యాయమును గ్రహింపజాలరు. నీతిమంతుల దేశమున కూడా వారు దుష్క్రియలు చేయుదురు. వారు నీ మహత్యమును అర్థము చేసుకొనరు. నీవు దుర్మార్గుల శిక్షించుటకు చేతులెత్తితివి, కాని వారు ఆ విషయమును గ్రహింపరైరి. ప్రభూ, వారు సిగ్గు చెందుదురుగాక. నీవు నిర్ణయించిన శిక్ష అనుభవింతురుగాక. నీ జనులపై నీకు గల అపార ప్రేమను అర్థము చేసుకొందురుగాక. ప్రభూ, నీవు మాకు శాంతి దయచేయుదువు. మా క్రియలకు తగిన ప్రతిఫలమొసగుదువు. మా ప్రభు అయిన దేవా, నీవుగాక ఇతర ప్రభువులు మమ్మేలిరి, కాని మేము నిన్ను మాత్రమే ప్రభువుగా అంగీకరించితిమి. చచ్చిన వారు మరలా బ్రతకరు. వారి ప్రేతములు మరలా జీవముతో లేవవు. నీవు వారిని శిక్షించి సర్వనాశనము చేసితివి. నేల మీద వారి పేరు కూడా వినిపింపకుండా పోయినది. ప్రభూ, నీవు మా జాతిని విస్తరింపచేసితివి. మా సరిహద్దులు పొడిగించితివి. దీని వలన నీకు కీర్తి కలిగెను. ప్రభూ, మా ఆపదలలో మేము నీ కొరకు గాలించితిమి. నీవు మమ్ము పరపీడనతో శిక్షించితివి. గర్భవతి ప్రసవ కాలమున వేదనతో మూల్గినట్లే మేము నీ సమక్షమున బాధతో మూల్గితిమి. మేము గర్భము దాల్చి ప్రసవ వేదన అనుభవించితిమి, కాని దేనిని ప్రసవింపజాలమైతిమి. మేము మా దేశమునకెట్టి విజయము చేకూర్చి పెట్టలేదు. మేము సాధించినదేమీ లేదు. మృతులైన నీ ప్రజలు మరలా జీవింతురు. వారి మృత శరీరములు జీవముతో లేచును. మట్టిలో కలిసిపోయిన వారందరూ మరలా లేచి సంతోషముతో పాటలు పాడుదురు. తళతళలాడు మంచు నేలకు జీవమొసగినట్లే చిరకాలము క్రితమే చనిపోయిన వారికి ప్రభువు ప్రాణమొసగును. దైవోక్తి. నా ప్రజలారా, మీరు మీ ఇండ్లలోనికి వెళ్ళి తలుపులు మూసుకొనుడు. ప్రభువు కోపము చల్లారు వరకు కొంతకాలము పాటు అచట దాగుకొనుడు. అదిగో, భూలోకవాసులు చేసిన పాపములను గాంచి వారిని దండించుటకు ప్రభువు తన నివాసము నుండి వేంచేయుచున్నాడు. చూడుడు, భూమి మీద రహస్యముగా జరిగిన హత్యలన్నీ వెల్లడియగును. ఎవరెవరు మృతులైరో తెలిసిపోవును. 27వ అధ్యాయము. ఆ దినమున ప్రభువు పదును గట్టితనము గల తన మహాఖడ్గముతో చుట్టజుట్టుకొని వక్రముగా నుండు మకరమును దండించును, జలభూతమును శిక్షించును. ప్రభువు ద్రాక్ష తోట. ఆ దినమున ప్రభువు ఆనందప్రదమైన తన ద్రాక్ష తోట గూర్చి ఇట్లు పాడును. ప్రభువునైన నేను ఆ తోటను సంరక్షింతును. నిరంతరము దానికి నీరు కట్టుదును. రేయింబవళ్ళు దానిని కాపాడుచు ఎవరు దానికి కీడు చేయకుండునట్లు చూతును. ఆ తోట మీద నాకిప్పుడెట్టి కోపము లేదు. దానిలో ముండ్లు తుప్పలు ఎదిగనేని నేను వానితో పోరాడి వానిని భస్మము చేసెదను. కాని ఆ ముండ్లు తుప్పలు నా రక్షణ నాశించినచో నాతో సంధి చేసుకోవలెను, నాతో సమాధానపడవలెను. ఇశ్రాయేలుకు మన్నింపు, పీడకులకు శిక్ష.
రాబోవు దినములలో ఇజ్రాయేలు వేరూనును. యాకోబు వంశము చిగుర్చి పూలు పూయును. లోకమంతా దాని పండ్లతో నిండిపోవును. ప్రభువు ఇజ్రాయేలును వారి శత్రువులను శిక్షించినంత ఘోరముగా శిక్షింపలేదా? వారి విరోధులను వధించినట్లుగా వధింపలేదా? ప్రభువు తన ప్రజను ప్రవాసముతో శిక్షించెను. తూర్పు నుండి వచ్చు సుడిగాలి వారిని వెన్నాడెను. ఇజ్రాయేలు తన దోషములకు ప్రాయశ్చిత్తము చేసుకొని పాప పరిహారము పొందు మార్గమిది. వారు తమ బలిపీఠముల శిలలను శుద్ధవలే పొడిచేయవలెను. అషేరా దేవత స్తంభములను ధూపపీఠములను కూల్చివేయవలెను. సురక్షిత పట్టణము ధ్వంసమైనది. జనులు దానిని ఎడారి వలె పరిత్యజించిరి. అది గొడ్లకు పచ్చిక పట్టైనది. పశువులు అచట విశ్రమించును, మేత మేయును. చెట్ల కొమ్మలెండి విరిగిపోయినవి. స్త్రీలు వానిని వంట చెరకుగా ప్రోగు చేసుకొందురు. ఈ ప్రజలకు జ్ఞానము లేదయ్యను. కావున వారిని సృజించిన దేవుడు వారిని కరుణింపడు. వారిని చేసిన దేవుడు వారిని అనుగ్రహింపడు. దైవోక్తి. ఆ దినమున ప్రభువు యూఫ్రటీసు నది నుండి ఐగుప్తు నది వరకు కళ్ళము సిద్ధము చేసి ధాన్యము త్రొక్కించును. ఇశ్రాయేలీయులారా, ప్రభువు మీలో ఒక్కొక్కనిని పొట్టు నుండి ధాన్యము వలె వేరుచేయును. మీరు ఒకరినొకరు కలుసుకొని కూర్చబడుదురు. ఆ దినమున గొప్ప బోరనూదుదురు. అప్పుడు అస్సిరియాలో నాశనము కానున్న ప్రజలు, ఐగుప్తున చెల్లాచెదరయున్న జనులు తిరిగి వత్తురు. వారు యెరూషలేమున పవిత్ర పర్వతముపై ప్రభువునారాధింతురు. హబకూకు గ్రంథము 3వ అధ్యాయము. రక్షణ కొరకు ప్రభువుకు మనవి. ఇది షిగ్యనోతు వద్ద చేసిన హబకూకు ప్రవక్త ప్రార్థన. ప్రభూ, నేను నీ కార్యములను గూర్చి వినగా నాకు గగుర్పాటు కలిగినది. నీవు పూర్వము చేసిన మహాకార్యములను తిరిగి మా కాలమునను చెయ్యుము. నీవు కోపివిగా ఉన్నను మాపై కరుణ చూపుము. దేవుడు తేమాను నుండి కదలి వచ్చుచున్నాడు. పవిత్రుడైన దేవుడు పారాను కొండల నుండి తరలి వచ్చుచున్నాడు. ఆయన తేజస్సు ఆకాశమును కప్పుచున్నది. భూమి ఆయన కీర్తితో నిండియున్నది. ఆయన మెరుపు కాంతితో వచ్చును. ఆయన హస్తము నుండి జ్యోతి వెలువడును. ఆయన శక్తి ఆ హస్తమున నిక్షిప్తమై ఉన్నది. అంటురోగము ఆయన ముందట నడచును. మృత్యువు ఆయన వెంట వచ్చును. ఆయన నిలుచుండినప్పుడు భూమి కంపించును. ఆయన కన్నెత్తి చూడగా జాతులు గడగడ వణుకును. శాశ్వత నగరములు పునాదుల నుండి కదులును. ఆయన ప్రాచీన కాలమున నడిచిన సనాతన పర్వతములు నేలలోనికి కృంగును. నేను కూషాను ప్రజలు భయపడుటను చూచితిని. మిద్యాను జనులు గజగజ వణుకుటను కాంచితిని. ప్రభూ, నీకు కోపమును రప్పించినది నదులా? నీకు ఆగ్రహము తెప్పించినది సాగరమా? నీవు మేఘములపైనెక్కి వచ్చితివి. తుఫాను మేఘమును రథముగా చేసుకొని నీ ప్రజలకు విజయమును చేకూర్చి పెట్టితివి. నీవు విల్లెక్కుపెట్టి బాణములు రువ్వదొడిగితివి. నీ మెరుపుతో భూమిని బ్రద్దలు చేసితివి. పర్వతములు నిన్ను చూచి గడగడ వణికెను. ఆకాశము నుండి జలములు వర్షించెను. పాతాళ జలములు హోరెత్తెను. వాని అలలు ఉవ్వెత్తుగా లేచెను.
వేగముగా పరుగిడు నీ బాణముల కాంతిని గాంచి తలతల మెరయు నీ బల్లెపు తేజస్సును చూచి సూర్యచంద్రులు తమ తావున తాము నిశ్చలముగా నిల్చిరి. నీవు రౌద్రముతో భూమిపై నడచితివి, ఆగ్రహముతో జాతులను నీ కాలితో త్రొక్కితివి. నీవు నీ ప్రజలను రక్షించుటకు బయలుదేరి వెళ్ళితివి. నీవు ఎన్నుకొనిన రాజును కాపాడుటకు పయనమైపోయితివి. దుష్టుల నాయకుని హతమార్చితివి, అతని అనుచరులను పట్టి నిర్మూలించితివి. అతని సైన్యము తుఫాను వలె వచ్చి మా మీద పడెను, పేదలను పీడించు దానివలె వచ్చి మమ్మెదుర్కొనెను. కాని నీ బాణములతని సేనాధిపతిని గాయపరచెను. నీవు నీ గుర్రముల కాళ్లతో సముద్రమును త్రొక్కింపగా దాని మహాజలములు నొరగలు క్రక్కెను. ఈ ధ్వనులెల్లా విని నేను కంపించుచున్నాను. నా పెదవులు గడగడ వణుకుచున్నవి. నా మేను సత్తువను కోల్పోయినది, నా కాళ్ళు కూలబడుచున్నవి. అయినను దేవుడు మాపై దాడి చేయు వారిని శిక్షించు కాలము వచ్చు వరకును నేను ఓపికగా వేచియుందును. అంజూరము పూత పట్టకుండినను, ద్రాక్షతీగ కాయలు కాయకుండినను, ఒలీవు పంట నాశనమైనను, పొలము పండకపోయినను, గొర్రెల గుంపులన్నీ చచ్చినను, కొట్టములోని పశులు నాశనమైనను, నేను ప్రభువునందు ఆనందించెదను. నా రక్షకుడైన దేవుని యందు సంతసించెదను. సర్వోన్నతుడైన ప్రభువు నాకు బలము నొసగును. నా పాదములకు జింక కాళ్లకు వలె లాఘవమును వసగి నేను కొండలపై నడయాడునట్లు చెయ్యును. సామెతల గ్రంథము 11వ అధ్యాయము. సజ్జనుని ధర్మనిష్ట అతని మార్గమును సుగమము చెయ్యును, కాని దుష్టుడు తన దౌష్ట్యము వలననే కూలిపోవును. సత్పురుషుని సచ్చీలమతడిని ఆపదల నుండి కాపాడును, కాని మోసగాడు తన దుర్వాంఛల వలననే బంధితుడు అగును. దుర్మార్గుని ఆశలతడి మరణముతోనే అంతరించును. దుష్టుని కోరికలు ఫలింపచాలవు. పుణ్యజనుడు కష్టములను తప్పించుకొనును, కాని ఇక్కట్టులు దుష్టుని మెడకు చుట్టుకొనును.